ఓం అజ్ఞానతిమిరంధస్య జ్ఞానంజనశలాకయ చక్షుర్మిలితమేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితమేన భూతలే స్వయం రూప కదా దదాతి సుపదాంతికం హే కృష్ణ కరుణా సింధో దీనబంధుకాంత రాధాకాంత నమస్తే. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय वांछाकल्पतरुभ्यश्च कृपा सिन्धुभ्यः एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. पदाय कृष्ण श्रीमते जयपताका स्वामी के नाम नमो आचार्य पदाय निताय कृपदाय गौरकथा दामदाय नगरग्रामदाय नमः. विष्णुपदाय कृष्ण पुष्टाभूतले श्रीमते भक्ति वेदांत स्वामी निधि नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी विशेष शून्यवादी पाश्चात्य देशोद्धार श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्ण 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 हरे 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 राम राम राम. దయచేసి అందరు వైష్ణవులు నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన జయపతాక మహారాజు గారు మరియు శ్రీల ప్రభుపాద గారు నా చేత అంత మేరాన పలికిస్తారు. నేను అంత మేరాన పలికేదానికి ప్రయత్నిస్తాను. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తథో జయముదీరయే నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా తే ఉత్తమ శ్లోకే భక్తిర్భవతి న ఇష్టికి. ఇంకెవరికి కో హోస్ట్ ఇవ్వాలి? ఓకే ప్రొఫెసర్, ప్లీజ్ అది ప్రొజెక్ట్ చేయండి. తెలుగు చేస్తారా మాతాజీ? ఓకే, హరే కృష్ణ. శ్లోకం. ఓకే, ఎవరైనా దాన్ని పర్పస్ చదువుతారా? ఒక్కొక్క పారాగ్రాఫ్ బై పారాగ్రాఫ్ మనం చేస్తే దాని మీనింగ్ చూద్దాం. హ్యాండ్స్ దయచేసి రేస్ చేయండి ఎవరికైతే చదవాలనుకుంటున్నారో. దుర్గా కే మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. మాతాజీ స్క్రీన్ మీద 12 ఉంది, 11 పెట్టండి. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. భాష్యం. ఈ శ్లోకమునందు అవ్రిక్తప్త దృశాం అను పదము గల మిగులు ప్రధానమైనది. భౌతిక జగమునందలి బద్ధజీవులందరూ తమ ఇంద్రియములను సంతృప్తి పరుచుకొనుటకు పలు రీతులు యత్నించుచున్నారు. అట్ని యత్నములచే సంతృప్తి చెందుట అసాధ్యము కనుక వారందరూ తమ కార్యములందు విఫలమగుచున్నారు. జలము నుండి భూమిపైకు కొనిరాబడిన మృత్యుపు ఉపమానము మత్స్యపు ఉపమానము ఇచ్చట చక్కగా సరిపోగలదు. చేపను జలము నుండి భూమిపైకి తెచ్చినచో ఎంతటి సౌఖ్యములను వసగనియు దానిని సుఖవంతము చేయజాలము. అదే విధముగా ఆత్మ సహితము పరమాత్ముని అనగా దేవదేవుని సాంగత్యముననే సుఖవంతము కాగలదు, కానీ వేరొక్క చోట కాదు. భగవానుడు తన నిర్హేతుక కరుణచే ఆధ్యాత్మిక జగమునందలి బ్రహ్మజ్యోతి యందు అసంఖ్యాక వైకుంఠ లోకములను కలిగి ఉన్నాడు. ఆ దివ్యలోకమున జీవులు అపరిమిత ఆనందము కొరకై అపారమగు ఏర్పాట్లు చేయబడి ఉన్నవి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. దీని గురించి ఆల్రెడీ మనం చూసాం. మనం ఎప్పటిదాకైతే భగవంతునితో కలిసి ఉంటామో అప్పటిదాకానే మనకి వాల్యూ ఉన్నది. బట్ అదర్వైజ్
చేప నీటి నుంచి బయటకు వచ్చిన తర్వాత ఏ రకంగా అయితే అది దానికి ప్రాణం ఉండదో ఆ రకంగానే మనం కూడా భగవంతుడిని కాకుండా ఉంటే మనకి యాక్చువల్గా విలువ అనేది లేదు. నెక్స్ట్ పారాగ్రాఫ్. విజయభాస్కర్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. బృందావనము మధుర ద్వారకలయందు విశేషముగా ప్రదర్శితమైనట్టి దివ్యలీలను ప్రదర్శించుటకే శ్రీకృష్ణ భగవానుడు స్వయంగా అరుదించును. బద్ధజీవులను భగవద్ధామము నిత్యలోకము వైపునకు ఆకర్షించుటకే అతడు అవతరించును. కానీ తగినంత పుణ్యము లేని కారణమున జనులు అట్టి లీలల ఎడ ఆకర్షితులు కారు. పాప ఫలమును సంపూర్ణంగా అతిశయించిన వారే శ్రీకృష్ణ భగవానుని దివ్యమగు ప్రేమయుత సేవయందు నియుక్తులు కాగలరని భగవద్గీత యందు తెలుపబడినది. ఆచార కార్యక్రమములను కూడిన వైదిక విధానము ప్రతి బద్ధ జీవుని పుణ్య మార్గమును నెలకొల్పుటకే అయి ఉన్నది. వివిధ వర్ణములకు నిర్దేశింపబడిన నియమములను నిష్ఠగా పాటించుట ద్వారా మనుజుడు సత్యసంధత, శమము, దమము, తితిక్ష వంటి గుణములను సాధించగలడు. ఆ విధముగా అతడు హరే కృష్ణ ప్రభుజీ. సో సమము, దమము అవన్నిటిది వాటిది శ్లోకం ఏంటి? ఎవరైనా చెప్పగలరు? శమోదమస్తపశౌచం క్షాంతిరార్జవమేవచం జ్ఞానం విజ్ఞానం ఆస్తిక్యం జన్మ బ్రహ్మ కర్మ స్వభావజం. సారీ ప్రభుజీ. ఎక్సలెంట్, ఎక్సలెంట్. సో ఇది బ్రాహ్మిన్స్ కి ఉండాల్సిన, అంటే బ్రాహ్మిన్స్ అంటే వంశపారంపర్యంగా వస్తున్న బ్రాహ్మిన్స్ అని కాదు. ఎవరైతే భగవంతుని ఇంట్లోని వారు, ఎవరైతే బ్రహ్మ జ్ఞానాన్ని తెలుసుకున్న వారు ఉంటారో వారు బ్రాహ్మిన్స్. సో ఎవరైతే బ్రాహ్మిన్సో వాళ్ళకు ఉండవలసింది సమోదమ తపశోచ్యం క్షాంతిర్ అర్జవమేవచ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. ఇవన్నీ కూడా ఉండాల్సినవి. ఓకే, ఇంకోటి ఇక్కడ చెప్పున్నారు. సో he appears just to attract onlookers. It is said that only those who have completely surpassed the way of sinful reaction, ఎవరైతే పాపాలన్నీ కూడా తొలగిపోయిందో, దానికి 2 శ్లోకాలు ఉన్నాయి భగవద్గీతలో. పాపాలన్నీ తొలగిపోయి ఉంటేనే వారు భగవంతుడి ధామానికి చేరుకోగలరు. అనర్థాలన్నీ తొలగిపోయి ఉండాలి అనే దానికి శ్లోకం, 2 శ్లోకాలు ఉన్నాయి. ఇదంతా శ్రీమద్ భాగవతం. సో కాబట్టి మీకు తెలిసి ఉండాలి భగవద్గీత. అది కూడా తెలియలేదంటే అది భగవంతుడు ఇది చతుశ్లోకి. అది నేను వాళ్ళ అజ్ఞానాన్ని నేను తొలగిస్తాను అని అంటున్నారు. తేషాం ఏవ అనుకంపార్థం అంటే వారి మీద ప్రేమ కొద్దీ అని. అహం అజ్ఞానజం తమః, నేను వారి అజ్ఞానాన్ని నాశనం చేస్తాను. కానీ వారికి పాపాలన్నీ కూడా పోగొట్టుకొని ఉండాలి, అనర్థాలన్నిటిని వారు పోగొట్టుకొని ఉంటేనే వారికి మోక్షానికి వారు రాగలరు, లేకపోయిందా భక్తి అనేది చేయగలరు అనేదానికి. ఓకే, 7th చాప్టర్ 28వ శ్లోకం. ఏషాం త్వం అంతగత పాపం జనానాం పుణ్యకర్మణాం కరెక్ట్ తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. కరెక్ట్. ఏషాం త్వే అంతగత పాపం అంటే వారికి పాపాలన్నీ కూడా వారికి తొలగిపోయి ఉండాలి. ఎన్నో జన్మలుగా వచ్చిన పాపం అంతా కూడా జన్మనాం పుణ్యకర్మనాం, అది కాకుండా పుణ్యం అనేది ఆకట్టుకొని ఉండాలి. ద్వంద్వ మోహ నిర్ముక్త, ద్వంద్వాల నుంచి మోహాల నుంచి విముక్తులై ఉండాలి. అటువంటి వారు మాత్రమే భజతే మాం దృఢావృత, అటువంటి వారు మాత్రమే దృఢ నిశ్చయంతో భక్తిలో ఉంటారు. అండ్ ఇంకోటి కూడా ఉన్నది, అది భగవంతుడిది. అది జన్మ కర్మచ మే దివ్యం ఏవం యో వేతి తత్వత త్వక్త్వా దేహం పునర్జన్మ నైతిమామేతి సోర్జున అంటే అది భగవంతుడు గురించి చెప్తున్నారు. అతనికి ఈ రకంగా మనలాగా శరీరం అంతా తీసుకోరు. మరలా నీ లౌకిక ప్రపంచంలో జన్మింపక నా శాశ్వత ధామాన్ని పొందు. కానీ కరెక్ట్. కాకపోతే ఇక్కడ కావాల్సినది మన అనర్థాలను మనం విడిచిపెట్టుకోవాలని, భగవంతుడు గురించి తెలుసుకునే దాని గురించి కాదు, మన అనర్థాలను మనం పోగొట్టుకుంటేనే. సో మనం మన పాపాలని పోగొట్టుకొని ఉండాలి. ఏషాంతో అంతగతా పాపం జన్మనాం పుణ్యకర్మనాం ద్వంద్వ మోహ నిర్ముక్త భజతే మాం దృఢావృత. ఈ రకంగా పాపాలని అనర్థాలని
వాటన్నిటిని పోగొట్టుకున్న వారు మాత్రమే భగవంతుడిని ప్రార్థన చేయగలరు, భగవంతుని దృఢ నిశ్చయంతో వారు స్తుతించగలరు. ఇంకొకటి కూడా ఉన్నది శ్లోకం భగవద్గీతలో, నిర్మాణ మోహాజిత సంగ దోష. ఎవరైనా చెప్పగలరు అది? అధ్యాత్మ నిత్య వినివృత్త కామం ద్వంద్వైర్విద్ధ సుఖ దుఃఖ సంగైః గచ్చన్త్య మూఢ పదమవ్యయః. దాని అర్థం ఏంటి? నిర్మాణ మోహ జిత సంఘ దోష. సో వారికి నిర్మాణ మోహం, యాక్చువల్ గా అయిన మోహం కాదు, నిర్మాణ మోహ అంటే వారే నిర్మించుకున్నారు. మామూలుగా చెప్తూ ఉంటారు ఎవరైనా, అబ్బా భలే అందంగా ఉన్నావని. సరే, అందంగా ఉండొచ్చేమో కొద్దిగా, కాకపోతే పదవిలో మంచి పదవిలో ఉన్నారు అని అంటే వారు పక్కన వారు అబ్బో భలే తెలివైన వాడివి, భలే అందంగా ఉన్నావు అనగానే అది మనం నిజం అనుకునేస్తాము. మనకంతా తెలివి, మనకంతా సర్వము మనకున్నదని అనుకుంటాము, నిర్మించుకుంటాం అది. సో ఆ రకంగా నిర్మాణ మోహ జిత సంఘ దోష, సంఘ దోషాలు, చెడు సాంగత్యము ఆ రకంగా. సో వాటన్నిటి నుంచి మనం ఎప్పుడైతే విముక్తులు అవుతామో అప్పుడు మనం భగవద్ధామానికి చేరుకోగలం. సో ఇవన్నీ శ్లోకాలు మీకు రెఫరెన్స్ బట్టి మీరు తెలుసుకోవాలి. సో మీకు అక్కడ పాయింట్ ఏమి ఇచ్చున్నారో దాన్ని బట్టి మీకు శ్లోకాలు మీకు వచ్చు, రాదని కాదు. కాకపోతే దీన్ని మీరు కంప్లీట్ గా అవపోసన పట్టు ఉండాలి, ఆ ట్రాన్స్లేషన్ అండ్ పర్పస్ చదివి ఉండాలి, దానికి అర్థం ఏంటి అసలు ఆ శ్లోకానికి. సో దాన్ని బట్టి ఆ కంటెక్స్ట్ వచ్చినప్పుడు ఆ శ్లోకం గుర్తుకు రావాలి. సో కంటెక్స్ట్ గుర్తు వచ్చినప్పుడు శ్లోకం గుర్తుకు వస్తేనే మనం లెవెల్ 5కి మనం అర్హులం. శ్లోకాలు ఊరికనే బట్టి పట్టమని చెప్పలేదు, ఆ శ్లోకాలు మీకు వచ్చు, శ్లోకాలు రాకుండా కాదు, దానితో పాటు భావార్థం అవన్నీ కూడా చదవాలి. సో అది యాక్చువల్ గా లెవెల్ 2 లెవెల్ 3 సరిగ్గా అయిపోయి ఉండాలి. అది లెవెల్ 5 అంటే భక్తి శాస్త్రికి ఎవరైతే ఉన్నారో వారు కంప్లీట్లీ దాన్ని ఒక అవపోసన పట్టేసి ఉండాలి దాన్ని. సో నో ప్రాబ్లం, ఇప్పటికి ఒకవేళ కాలేదు అంటే అప్పటికి చాలా చెప్తున్నారు, బట్ కొంత దాకా మనం ఇంకా చూసుకున్నామని అంటే మనకి అయిపోతుంది అది. ఎందుకనంటే భగవద్గీత అనేది జీవితంలో కావాల్సినది మోస్ట్ ఇంపార్టెంట్. ఇన్ఫాక్ట్ ఆది శంకరాచార్యుల వారు ఎవరైతే శివుడిని స్తుతిస్తారో అతను శివుని అవతారం, కానీ అతనే ఆఖరికి చెప్పారనమాట. ఏంటి అని అంటే ఏకో శాస్త్రం దేవకీ పుత్ర గీతం. సో ఒకే ఒక శాస్త్రం అన్ని లోకాలకి, ప్రతి ఒక్కరికి కూడా ఏంటి అని అంటే దేవకీ పుత్ర గీతం, భగవద్గీత. అది మాత్రమే ఒకే ఒక శాస్త్రం, మిగతావన్నీ కూడా అవసరం లేదు. దాని తర్వాత ఇంకేంటి చెప్పండి, ఎవరైనా చెప్పగలరా? ఈశోపనిషత్ ప్రభుజీ. కాదు, ఏకో శాస్త్రం దేవకీ పుత్ర గీతం, ఏకో దేవ దేవకీ పుత్ర ఏవ. కరెక్ట్, ఏకో దేవ దేవకీ పుత్ర ఏవ. అప్పటిదాకా శివుడిని మాత్రమే స్తుతించేవారు. ఏకో దేవ, ఒకే ఒక అతను దేవుడు. ఎవరు అనంటే దేవకీ పుత్ర ఏవ, కృష్ణుడు మాత్రమే. దేవకీదేవికి పుత్రుడు. సో దేవకీ నందనుడు అయిన కృష్ణుడు మాత్రమే ఏకో దేవ. ఏకో దేవ దేవకీ పుత్ర ఏవ. ఏకో మంత్ర తస్య నామాని అని ఒకే ఒక్క మంత్రం అనేది ఉన్నది, అది అతని పేరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దాని తర్వాత కర్మాప్యేకం తస్య దేవస్య సేవ, అతని సేవలోనే జీవితం అంతా గడిపాలి. భక్తియుక్త సేవ. ప్రతి ఒక్కరూ భక్తి అని అంటే భక్తియుక్త సేవ అనే చెప్తున్నారు. ఆది శంకరాచార్యుల వారి దగ్గర నుంచి తీసుకొని శ్రీల ప్రభుపాదుల వారి దాకా ప్రతి ఒక్కరు చెప్పేది అతని సేవ. మానవ సేవే మాధవ సేవ కాదు, మాధవ సేవే మానవ సేవ. ఆది శంకరాచార్యుల వారు కూడా చెప్పేశారు. సో ఒకే ఒక పని మనందరికీ ఏంటి అని అంటే తస్య దేవస్య సేవ, అతని సేవ చేసుకుంటే చాలు. మానవులకు అందరికీ మనం సేవ చేసినట్టుగానే ఇంకెవ్వరికీ మనం సేవ చేయవలసిన అవసరం లేదు. సో ఈ రకంగా పాపాలన్నిటి నుంచి, ద్వంద్వాలన్నిటి నుంచి ఎవరైతే విముక్తులు అవుతారో, ఫస్ట్ లెవెల్ భగవద్గీతని అర్థం చేసుకోవడం, సెకండ్ లెవెల్ భగవద్గీతని, ఫస్ట్ లెవెల్ భగవద్గీతని తెలుసుకోవడం, సెకండ్ లెవెల్ భగవద్గీతని అర్థం చేసుకోవడం, థర్డ్ లెవెల్ దాంట్లోని రిలేటెడ్ శ్లోకాస్ ఏవైతే ఉన్నాయో
ఆల్రెడీ ప్రభుపాదుల వారు హైలైట్ చేసేశారు 108 ఇంపార్టెంట్ శ్లోకాస్ అని. వాటిని చదవడం, దాని ట్రాన్స్లేషన్తో పాటు చదవడం, తెలుసుకోవడం, ఎక్కడెక్కడైతే ఆ కంటెక్స్ట్ వస్తుందో ఆ శ్లోకాస్ కోట్ చేయడం. నెక్స్ట్ లెవెల్ ఏంటి అని అంటే దాన్ని ఆచరించడం. అంటే మనం ఈ శరీరం కాదు ఆత్మ అనేది 2వ చాప్టర్. కానీ ఒకవేళ గట్టిగా పట్టుకొని ఎవరినైనా అరిస్తే మీరనే కాదు నాకైనా సరే కూడా ఏమనిపిస్తుంది అని అంటే ఏంటి ఇలా అరిచేస్తున్నారు నన్ను పట్టుకొని అని చెప్పని. కానీ మనం అక్కడ తెలుసుకోవాల్సింది వారు అరుస్తున్నది శరీరాన్ని, డెసిగ్నేషన్స్ అవంతా ఉండేది శరీరానికి, ఆత్మకి కాదు. ఆత్మ నిత్య దాసుడు భగవంతునికి. ఎప్పుడైతే మనం అది వేరు చేసుకొని చూస్తామో అప్పుడు మనకి తెలుస్తుంది భగవద్గీతని మనం ఎక్స్పీరియన్స్ చేసినట్టు అవుతుంది. సో ఫర్ ఎగ్జాంపుల్ మనం ఏదైనా సరే కూడా ఒక పొజిషన్లో ఉన్నాము, లేకపోయిందా ఒక సీట్లోని ఒక దీంట్లో కూర్చొని ఉన్నాం, బెర్త్లోని. అది ఇంకెవరిదో బెర్త్. ఓనర్ వచ్చారు, ఎవరైతే రిజర్వేషన్ చేసుకున్నారో ఆయన వచ్చారు, అరిచేశారు బట్టి ఏమయ్యా నా బెర్త్ కదా ఇది, మీరు వచ్చి కూర్చుంటే ఎలాగా అని. అప్పుడు మనం ఏం చేస్తాం? బాధపడతామా, లేచి నిల్చుంటామా? ఆ బెర్త్ నుంచి మనది కాదు అది, మనం లేచి నిల్చునేస్తాము, వెళ్ళిపోతాం ఇంకెక్కడికైనా. అవును కరెక్టే కదా, ఆయన ఎవరైతే రిజర్వేషన్ చేయించుకున్నారో ఆయన వచ్చారు, ఆయన కూర్చోవాలి, ఇప్పటిదాకా ఖాళీ ఉంది నేను కూర్చున్నాను. మనం దానికి బాధపడము, ఫీల్ అయిపోము. కాకపోతే ఎందుకు అని అంటే అది మనది కాదు అని తెలుసు. అండ్ మనకి మోరోవర్ మనకి తెలుసు గమ్యస్థానం మనకి నెక్స్ట్ స్టేషనే. అంత దానికి మనం దానికి ఎందుకు కొట్లాడేది కాదు. పర్వాలేదు తీసుకోండి సార్, మీరే కూర్చోండి, మీదే కదా, హ్యాపీగా కూర్చోండి అని చెప్పని మనం వెళ్ళిపోతాము. కానీ మన శరీరానికి వచ్చేసరికి డెసిగ్నేషన్స్ అవన్నీ కూడా ఎవరైనా అరిచేసరికి మనం ఫీల్ అయిపోతాం. ఎందుకు అని అంటే అనాది కాలంగా మనం ఇదే శరీరాలు ఈ రకంగానే తీసుకుంటూనే ఉన్నాం కాబట్టి ఈ శరీరమే మనము అని అనుకుంటాం కాబట్టి. సో అది నెక్స్ట్ లెవెల్. సో భక్తి శాస్త్రికి వచ్చేవాళ్ళు ఆ లెవెల్కి వచ్చి ఉండాలి. సో బై స్ట్రిక్ట్ ఓకే యా నెక్స్ట్ చదవండి ప్రభుజీ, ఎవరు చదువుతున్నారు? హరే కృష్ణ ప్రభుజీ. ఆ విధంగా అతడు విశుద్ధ భక్తియుత సేవను వనరించే స్థాయికి ఎదగగలడు. కేవలం అట్టి ఆధ్యాత్మిక దృష్టి ద్వారానే మనుషుని భౌతిక అత్యాశలను పూర్ణంగా సంతృష్టి చెందగలవు. హరే కృష్ణ. హరే కృష్ణ. నెక్స్ట్ పారాగ్రాఫ్ ఇంకెవరైనా చదవండి. ఎం కళ్యాణి మాతాజీ. హరే కృష్ణ. ఎం కళ్యాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రీకృష్ణ భగవానుడు ఉపస్థితుడై ఉన్నప్పుడు అతనిని నిజ భావనలో గాంచుట ద్వారా భౌతిక అత్యాశలను సంతృప్తి పరుచుకొనజాలని వారు అతనితో పాటుగా భగవద్ధామమునకు మరలగలిగిరి. కానీ ఆ దేవదేవుని యథాతథముగా గాంచజాలకపోయిన వారు భౌతిక తాపత్రయములకి అంటిపెట్టుకొని భగవద్ధామమునకు ఏగలేకపోయిరి. సర్వుల దృష్టికి పరమగా భగవానుడు వెడలిపోయినప్పుడు తన ఆది అయిన నిత్య రూపమునందే అతడట్లు వనరించను. ఆ విషయమే ఈ శ్లోకం నందు తెలుపబడినది. తన స్వదేహముతో పాటుగా అతడు నిష్క్రమించను. బద్ధజీవులు సాధారణంగా పొరబడినట్లు తన దేహమును అతడు ఇచ్చట విడిచిపోలేదు. భగవానుడు సాధారణ బద్ధజీవి మాదిరి మరణించననుచు చేయబడి శ్రద్ధావిహీనులకు భక్తి రహితుల తప్పుడు ప్రచారముని ఈ వచనము భంగపరచున్నది. విశ్వాసరహితులకు అసురుల యొక్క అనవసరమైన భారమును ప్రపంచమునకు తగ్గించుటకై శ్రీకృష్ణ భగవానుడు అవతరించెను. ఆ కార్యమును అనుసరించిన పిమ్మట అతడు ప్రపంచ దృష్టి నుండి అంతర్హితుడయ్యాను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో యాక్చువల్ గా భగవంతుడు వచ్చింది రాక్షసుల్ని సంహరించేదానికో అదంతా అవసరం లేదు. అవన్నీ కూడా కావాలనంటే ఎవరైనా సరే కూడా అంటే భగవంతుడు ద్వారా నియమించబడిన ఎవరైనా చేసేయగలరు. సో భగవంతుడు ఒకవేళ భగవంతుడే సృష్టించారు బ్రహ్మను, బ్రహ్మ ఇవంతటికి సృష్టికర్త, ఇంద్రుణ్ణి భగవంతుడే సృష్టించారు. సో వారిలోంచి ఏ ఒక్కరైనా ఇవన్నీ పనులు చేసేయగలరు. దానికోసం అని భగవంతుడే దిగి రావాల్సిన అవసరం లేదు. చిన్న చిన్న రాక్షసుల్ని వారందరినీ వీళ్ళేం మరీ పెద్ద పెద్ద రాక్షసులు కూడా కాదు. వీరందరినీ సంహరించేదానికి భగవంతుడు ఎవరినైనా నియమించేసి ఉండొచ్చు. కాకపోతే అక్కడ గోవర్ధనగిరి ఎత్తడం అనేది అలాంటిది భగవంతుని కోసం చాలా చిన్న పని. కానీ తన భక్తులకి ఒక అభయత్వాన్ని ఇస్తున్నారు. నేనుండగా మీకెందుకు ఆ భయం? వర్షం పడుతోంది అంతే కదా, దానికోసం మీరంత భయపడిపోవడమా? నేనున్నాను కదా, ఎత్తేస్తాను. చలేస్తోందా?
మీకు నేను ఇన్ఫాక్ట్ భగవంతుడికి ఆ టైంలోని గోపబాలులు గోపికలు అందరూ కూడా చెప్తూ ఉండే అనమాట, మాకు బాగా చలి వేస్తోంది గోవింద, ఇంతలాన బయట వర్షం పడుతోంది, ఇక్కడ చలి కూడా వేస్తోంది బాగా, మీరు ఏదో ఒకటి చేయొచ్చు కదా, ఇంత చేసిన వారు మీరు అది చేయలేకుండా పోలేరు అనగానే, అరే నా భక్తులకు చలేస్తోందా, పిలిపిస్తాను నేను అని సుదర్శనుడిని వెంటనే పిలిపించారు. సో సుదర్శనుడికి చెప్పారనమాట, గోవర్ధనగిరి చుట్టుపక్కల నిరంతరాయంగా సరే కూడా తిరుగుతూనే ఉండు అని, ఆ చల్లటి గాలులు లోపలికి రానియద్దు అని. సో ఆ సుదర్శన చక్రం ఎంత వేగంగా తిరుగుతుంది అని అంటే అంత వేగంగా సంపూర్ణ గోవర్ధనగిరి చుట్టూరా తిరుగుతుందనమాట. దానివల్ల చల్ల గాలులు కూడా లోపలికి రాలేదన్నమాట. అంటే కేవలం భక్తులని సంతృప్తి పరిచే దానికోసమని ఎవరైతే భక్తి మార్గంలోని క్షరులు అక్షరులు అనేసి 2 రకాలు ఉంటారు. క్షరులందరూ కూడా ఈ లోకంలోనే ఉండిపోతారు, అక్షరులందరూ కూడా భగవద్ లోకంలో ఉంటారు. కానీ భగవంతుడితో పాటు సహచరించిన వారందరూ కూడా వారు యాక్చువల్గా వారు క్షరులు కాదు, వారు అక్షరులు. ఇన్ఫాక్ట్ మంజరీస్ వారంతా భగవంతుడితో పాటే ఉండాలి, భగవంతుడితో ఎప్పుడు భగవంతుడు మా కళ్ళ ముందే ఉండాలి అనే దృష్టితోని వాళ్ళు ఇక్కడ జన్మం తీసుకున్నారు. సో ఈ రకంగా వారందరూ కూడా భగవంతుడితో పాటు వచ్చారు. కాకపోతే ఇంకా కొంతమంది ఉన్నారు భౌతికవాదులు, వారికి కూడా భగవంతుడు ఏంటి అని అంటే ఒక అవకాశం ఇచ్చేదానికి, భగవద్ధామానికి తీసుకొని వెళ్ళే దానికోసమని వచ్చారు. అండ్ మనం ఒకవేళ మనలోంచి ఎవరైనా చనిపోయారు అని అంటే శరీరం ఇక్కడే వదిలేస్తాం, ఆత్మ మాత్రమే వెళ్ళిపోతుంది, మనం మాత్రం వెళ్ళిపోతాం, శరీరం ఇక్కడే వదిలేస్తాం. కానీ భగవంతుడు అలా కాదు. అజోపిసన్ అభ్యాత్మ ఈశాన భూతానాం ఈశ్వరోపిసన్ ప్రకృతి స్వామధిష్ఠాయ సంభవామి ఆత్మమాయ. భగవంతుడు మనలాంటి శరీరం కాదు. భగవంతుడికి శరీరం వేరే, సూక్ష్మ శరీరం, భౌతిక శరీరం వేరే, సూక్ష్మ శరీరం వేరే, ఆత్మ వేరే అన్నట్టు కాదు. భగవంతుడికి సంపూర్ణం అంతా కూడా ఒకలే. కాబట్టి భగవంతుడు ఈ రకంగా మనలాగే శరీరం విడిచిపెట్టి వెళ్ళిపోలేదు. సో భగవంతునికి కూడా ఇన్ఫాక్ట్ మనకి దీంట్లోని కూడా ఇచ్చున్నారు, బ్రహ్మ సంహితలోని. చెప్పగలరా ఎవరైనా? మనలాగా ఇంద్రియాలు ఉండవు భగవంతుడికి. కరెక్ట్, చెప్పండి మాతాజీ. కరెక్ట్. అంగానియస్య సకలేంద్రియ వృత్తిమంతి పశ్యంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి. హరే కృష్ణ ప్రభు. సో మనలాగా భగవంతుడికి ఇంద్రియాలు ఉండవు. సో దానికోసం ఈ శ్లోకం ఇచ్చున్నారు. అంగానియస్య సకలేంద్రియ వృత్తిమంతి. సో అన్ని అంగాలు అన్ని పనులు చేస్తాయి. పశ్యంతి పాంతి కలయాంతి చిరం జగంతి. మనం కేవలం కళ్ళతో చూడగలం, చెవులతో వినగలం, ముక్కుతోని ఊపిరి పీల్చుకోగలం, వాసనని చూడగలం. కానీ భగవంతుడికి అలా కాదు. ఒకసారి భగవంతుని దృష్టి సోకింది అని అంటే ప్రసాదం మీద, ఆ ప్రసాదం భగవంతుడు స్వీకరించినట్టుగానే. కాబట్టే మనం ఒకవేళ వెయిట్ ఒకవేళ చూసాము అని అంటే భోగంకి ప్రసాదంకి మధ్యన వెయిట్ ఏమాత్రం తేడా ఉండదు. భగవంతుడు దాన్ని వచ్చి తినలేదే అని అనుకోవాల్సిన అవసరం లేదు. భగవంతుడు దాన్ని దృష్టి ఒకవేళ సోకింది అని అంటే అయిపోయినట్టే. కాబట్టి పూరిలోని మీరు వెళ్ళి చూశారు అని అంటే పూరిలోని ఆ ప్రసాదం నైవేద్యం పెట్టే ముందు పాండాలు ఈవెన్ ముక్కుకు కూడా గుడ్డ కట్టుకొని ఉంటారు. ఎందుకనంటే వారు వాసన పీల్చినా సరే కూడా బహుశా అది ఎంగిలి అయిపోయినట్టేమో అనే ఉద్దేశంతో. భగవంతునికి ఆ రకంగా ఎంగిలి చేసినట్టు మాత్రం మనం నైవేద్యం పెట్టకూడదు అనే ఉద్దేశంతో. సో ఈ రకంగా భగవంతుడు జస్ట్ అతని శరీరంతో పాటు అతను వెళ్ళిపోయారు. కాబట్టి అతను మనలాంటి వ్యక్తి కానే కాదు. నెక్స్ట్ శ్లోకం ఇంకెవరైనా చదవగలరు? నెక్స్ట్ శ్లోకం పర్ఫెక్ట్. కిషన్ ప్రభుజీ, హరే కృష్ణ. భాష్యం ప్రభుజీ. అవును ప్రభు. వేద మంత్రములకు నిత్యానాం చేతనశ్చేతనానాం అనుగుణ్యముగా భగవానుడు భౌతిక జగమందలి సమస్త విశ్వములలోని జీవులందరికన్నను పరమశ్రేష్ఠుడై ఉన్నాడు. జీవులందరకు అతడే ప్రధానం. ఐశ్వర్యము, బలము, యశస్సు, సౌందర్యము, జ్ఞానము, వైరాగ్యములందు ఎవ్వరునూ అతనిని అతిశయింపజాలరు లేదా సమానులు కాజాలరు. శ్రీకృష్ణ భగవానుడు ఈ విశ్వము నందున్నప్పుడు సామాన్య మానవుని వలె గోచరించారు. మత్స్యలోకమున
తన లీలలకు అనువుగా అతడు అవతరించుటే అందులకు కారణం. మానవ సమాజమున అతడు చతుర్భుజ విలసితమగు తన వైకుంఠ రూపమున అవతరించలేదు. ఏలయనా అది అతని లీలలకు అనువైనది కాదు. కానీ మానవునిగా పేరా జరపాలి, పైకి తీసుకోవాలి ప్రభు. మానవునిగా అవతరించినప్పటికీ షడ్విభూతులలో దేని యందును ఎవ్వరునూ అతనితో సమానులు కారు కూడా. ఈ ప్రపంచమున దాదాపు ప్రతి ఒక్కరూ తన సంపదను చూసుకుని గర్వించి ఉందురు. కానీ శ్రీకృష్ణ భగవానుడు మానవ సమాజమున నిలిచి ఉన్నప్పుడు విశ్వమునందలి తన సమకాలీనులందరినీ అతిశయించారు. భగవానుని లీలలు మానవ నేత్రములకు గోచరములైనప్పుడు అవి ప్రాకృతములు అని పిలువబడును. గోచరములు కానప్పుడు అవి అప్రాకృతములు అని పిలువబడును. 1 minute ప్రభుజీ. ఫస్ట్ ఒక ఇది పారాగ్రాఫ్ మాత్రమే చదవండి. తెలుగులోనది ఒక పారాగ్రాఫ్ లాగే ఉందా లేక వేరే వేరే పారాగ్రాఫ్? 2 పారాగ్రాఫ్లు ప్రభు. వద్దు, 2 పారాగ్రాఫ్. ఇక్కడికి ఎండింగ్ అతిశయించిన వరకు ఒక పారాగ్రాఫ్ ప్రభు. చాలు. ఓకే, సో మనకి ఆల్రెడీ చెప్పున్నారు ఏంటంటే ది పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ ఈస్ మోర్ ఎక్సలెంట్ దాన్ అదర్ లివింగ్ బీయింగ్స్ విత్ ఇన్ ఆల్ యూనివర్సెస్ ఇన్ దిస్ మెటీరియల్ వరల్డ్. సో భగవంతుడు ఎలాంటి వారైనా సరే కూడా ఈ లోకం కానీ ఇహలోకం కానీ లేక పరలోకం కానీ ఎక్కడి నుంచైనా ఏ లోకాల్లోనైనా తీసుకోండి, వాళ్ళందరితో కంపేర్ చేస్తే భగవంతుడు అంటే కృష్ణుడు వారి కంటే ఉత్తములే. సో ఇది ఇన్ఫాక్ట్ పరాశర ముని చెప్పారనమాట. పరాశర ముని ఎవరు అంటే ఇతను వ్యాస మహర్షి యొక్క తండ్రి. అతను చెప్పారనమాట ఈ 6 ఫీచర్స్, వెల్త్ అంటే ధనం, స్ట్రెంగ్త్ అంటే శక్తి, ఫేమ్ అంటే అతని ఖ్యాతి, బ్యూటీ అంటే అందం, నాలెడ్జ్ అంటే జ్ఞానము, రినౌన్సియేషన్ అంటే వైరాగ్యం. ఈ 6 ఎవరైతే ఉత్తములుగా ఉంటారో వారి సరి సమానంగా కానీ లేక వారి కంటే అధికులు కానీ దీంట్లోని ఈ విషయాల్లోని ఎవరైతే హైయెస్ట్ ఉంటారో వారినే భగవాన్ అంటారు. సో భగవంతుడికి ధనం గురించి చెప్పాల్సిన అవసరమే లేదు. 16,108 మంది భార్యల కోసమని అన్ని కోటలు కట్టారు. బాగా ధనం ఉంది. స్ట్రెంగ్త్, శక్తి సామర్థ్యాల గురించి మనం చెప్పవలసిన అవసరమే లేదు. ఎంతో మంది రాక్షసులందరినీ సంహరించేశారు. ఫేమ్, అతను ఎంత ఫేమస్సో ఎంత ఖ్యాతి చెందున్నారో అదంతా తెలుసు. ఎక్కడెక్కడి నుంచో గోపికలందరూ కూడా, ఆడవారందరూ కూడా వచ్చి కృష్ణుడినే, కేవలం ఆడవారే కాదు మగవారు, చిన్నపిల్లలు ప్రతి ఒక్కరూ వచ్చి కృష్ణుడిని చూడాలని అనుకునేవారు. సో ఇన్ఫాక్ట్ ఎప్పుడైతే ఇతను ద్వారకాలోని అసలు జగన్నాథ స్వామి ఎలా వచ్చారు అని అంటే ద్వారకలోని రోహిణీ దేవిని పట్టుకొని అందరు అడుగుతూ ఉందన్నమాట. అక్కడ వాళ్ళు ద్వారకా వాసులు, అమ్మా మీరైనా కనీసం చెప్పండి కృష్ణుడు అసలు అక్కడ బృందావనంలో ఎలా ఉండేవారు, మాకు తెలుసుకోవాలనుంది అని అంటే, సరే నేను చెప్తాను కానీ ఒక కండిషన్, కృష్ణుడు బలరాములు వారు దీన్ని వినకూడదు, దానికి వినకుండా ఉండేలాగా ఎవరైనా తలుపు దగ్గర అడ్డంగా ఉండాలి, ద్వారం దగ్గర అడ్డంగా ఉండాలి. పాతకాలంలో తలుపులు ఉండేది కాదు, ద్వారం దగ్గర అడ్డంగా ఉండాలి, అటు పక్కకి రానియకూడదు ఎవరిని. అంటే సరే ఆ పని మరి ఎవరు చేయగలరు అంటే ఒక్కొక్కరిని అడుగుతుంటే నేను వెళ్ళను, నాకు కథ వినాలనుంది, నేను వెళ్ళను. ఆఖరికి ఇంకా చిన్నపిల్ల అయిన సుభద్రాదేవి చెల్లెలు, ఆమెకి అన్నీ తెలుసు కదా, అమ్మా నువ్వే వెళ్ళాలి, ఇంకా తప్పదు, నీకంతా తెలుసు, నీకు మళ్ళీ వినాలనుంది కానీ నువ్వు వెళ్ళేదే తప్పదు. ఇంకేం చేస్తారు పాపం, తప్పదు అని ఆవిడ 2 చేతులు అడ్డంగా పెట్టుకొని ఆ ద్వారబంధం దగ్గర నిల్చోవాలి. సో ద్వారబంధం దగ్గర పెట్టుకొని నిల్చొని ఉన్నారు. కానీ ఈ లోపల అక్కడి నుంచి కృష్ణుడు బలరాముడిని మాత్రం రానికుండా చూసుకోవాలి. ఆవిడ వింటూ ఉంటారు, ఎంతలాన మైమరిచిపోతారనంటే సుభద్రాదేవి ఆవిడికి ఆ దీంట్లోని మైమరిచిపోయిన దానివల్ల 2 చేతులు 2 కాళ్ళు కూడా శరీరం లోపలికి వెళ్ళిపోయి ఉంటాయి అన్నమాట. కళ్ళు పెద్దదైపోయి ఉంటాయి. అందుకోసమే మీ పూరికి వెళ్ళి చూడండి, సుభద్రాదేవికి కనీసం చేతులు కూడా అసలు అట్లీస్ట్ షోల్డర్ లెవెల్ దాకా కూడా ఉండదు. 2 చేతులు 2 కాళ్ళు లోపల వెళ్ళిపోయి ఉంటుంది. సో అంతలానే మైమర్చిపోయి ఉంటారు. సో ఎప్పుడైతే సుభద్రాదేవిని ఆ రకంగా చూస్తారో కృష్ణుడు బలరాముడు, వాళ్ళు ఆలోచిస్తారు ఏంటి సుభద్ర ఈ రకంగా అయిపోయింది, ఇంత ఆనందోల్లాసంతో ఎలా ఉన్నది, ఏం జరుగుతోంది అక్కడ అని చెప్పని వాళ్ళిద్దరూ యాక్చువల్గా చెప్పాలంటే వాళ్ళకి అదర్వైజ్ వచ్చేవాళ్ళు కారేమో, కానీ సుభద్రాదేవిని చూశారు కాబట్టి వాళ్ళిద్దరూ వస్తారు. వచ్చేసరికి
అక్కడ వాళ్ళు కూడా వింటూ ఉంటారన్నమాట. ఏ రకంగా బృందావనంలోని కృష్ణుడు కోసమని పరితపించిపోయేవారు వారి భక్తులు అని. ఆహా, ఇదా అసలు ఇంత భక్తి నా వారికి అని చెప్పి కృష్ణుడికి మరియు బలరాముడు కూడా మైమర్చిపోతారు. వాళ్ళ చేతులంతా కూడా లోపల వెళ్ళిపోతూ ఉంటుంది, కాళ్ళు ఆల్రెడీ లోపలికి వెళ్ళిపోయి ఉంటుంది. సో ఈ రకంగా కనుబొమ్మలంతా కూడా కళ్ళు పెద్దగా అయిపోయి ఉంటాయి, కనుబొమ్మలు మాయమైపోయి ఉంటాయి. సో అటువంటి పరిస్థితిలోని అత్యంతమైన ఆనందమైన పరిస్థితిలో ఉంటారు వారు. ఆ స్థితే ఆనంద స్థితి అన్నమాట. సచ్చిత్ ఆనంద రూపంలోని వచ్చేస్తారు. పెద్ద స్మైల్ వాళ్ళ ముగ్గురు ఫేస్ లోని కూడా, ఇంత గొప్ప భక్త అని. సో అప్పుడు కరెక్ట్ గా నారదముని వస్తారు. నేను ఈ రూపాన్ని నేను మీకు అందరికి, మిగతా వారందరికీ కూడా మీరు చూపించాలి స్వామి, మీరు చూపించాలి, నేను మీది ఈ రూపాన్ని చూశాను అని అంటారు. వెంటనే వాళ్ళు ముగ్గురు వాళ్ళ ఎక్స్టర్నల్ సెన్సెస్కి వచ్చేస్తారు. చేసి ఏంటైంది, ఏం మాట్లాడుతున్నావు నువ్వు అంటే అప్పుడు చెప్తారన్నమాట, స్వామి మీరు ఆనంద రూపంలో ఉన్న మీరు, ఆ రూపాన్ని నేను చూశాను, ఇదే రూపాన్ని మీరు లోకం అందరికీ చూపించాలి అని అంటారు. సో అదే రూపంలోనే మళ్ళీ కలియుగం కోసం అనేసని అందరికీ ఆ దర్శనం ఇవ్వాలి అని చెప్పని జగన్నాథ స్వామి రూపంలో. ఒకసారి ఆలోచించండి, పిల్లలకి తండ్రి దగ్గర నుంచి ఏదైనా కావాలి అని అంటే, ఏమైనా కొనిపించుకోవాలి అని అంటే మామూలుగా వాళ్ళ తల్లి దగ్గర వచ్చి అడుగుతారు, అమ్మ అమ్మ నాన్న మూడు ఎలా ఉన్నది, ఈరోజు కోపంగా ఉన్నారా లేక శాంతంగానే ఉన్నారా అంటే, ఈరోజు కొద్దిగా కోపంగా ఉన్నారు, నా అయితే వద్దులే, ఇప్పుడు వద్దులే, సాయంత్రంగా మాట్లాడడం. మళ్ళీ సాయంత్రం వచ్చి అడుగుతారు, ఇప్పుడు ఎలా ఉంది మూడు, ఇప్పుడు శాంతంగా ఉంది, అమ్మ అయితే కొద్దిగా నువ్వే అడుగుమా అని అంటారు. సో శాంతమైన మూడ్లో ఉండేటప్పుడు ఏదైనా ఇచ్చేస్తారు తండ్రి. ఈ రకంగా జగన్నాథుడు, జగానికే నాథుడు అతను, భగవంతుడు, అతనికి ఆనంద స్వరూపంలో ఉంటారు. అందుకోసం అతను ఏంటి అని అంటే, ఏకాదశి రోజు కూడా పూరిలో ఏంటి అని అంటే మీరు జపం చేయాలి, లేకపోయిందా మీరు, అతను జగన్నాథ స్వామి అబ్జర్వ్ చేశారు, ఒక్కొక్క యుగంలోని ఒక్కొక్కరికి ఒక్కొక్క రకంగా వారికి మోక్షాన్ని ఇవ్వచ్చు అని. సో కృతయోయ ధ్యాయతే విష్ణు త్రేతాయు జజితో మఖై ద్వాపరే పరిచర్యాయ కలో తద్ కీర్తన. సో దీంట్లోని ఇది మనకి తృతయుగంలోని కృతయోయ ధ్యాయతే విష్ణు, ధ్యానం చేయాలి కొన్ని వేల సంవత్సరాలు, అప్పుడు కానీ వారికి మోక్షం అనేది దొరకదు. సో త్రేతాయో యజతో మఖై, వారికి త్రేతాయుగంలో అర్థం చేసుకున్నారు, కృతయుగం లాగా వారంతా చేయలేరు అని. కాబట్టి వారికి ఏంటంటే యజ్ఞయాగాదులు చేస్తే చాలు అని అన్నారు. కానీ అది కూడా ఏంటి అని అంటే దానికి చాలా చాలా ఇది కావాలి, సామగ్రిలు కావాలి. కానీ మళ్ళీ అర్థం చేసుకున్నారు ద్వాపరే పరిచర్యాయ, ద్వాపరయుగంలోనే అంత చేయలేరు వారు యజ్ఞాలు యాగాలు అని. కాబట్టి అక్కడ ఏంటంటే దీంట్లోని ద్వాపరయుగంలో కేవలం విగ్రహార్చన చేస్తే చాలు అని అన్నారు, మోక్షం వచ్చేస్తుంది అని. కానీ కలియుగంలో వచ్చిన తర్వాత భగవంతుడికి అర్థమైంది వీరివేవి చేయలేరు, కాబట్టి హరి నామం ఒకటైనా జపించండి ఆ బాబు, కలవతది హరికీర్తన, హరికీర్తన చేయండి చాలు మీకు మోక్షం వచ్చేస్తుంది అని. కానీ జగన్నాథ స్వామి ఇది కూడా అర్థం చేసుకున్నారు, వీరికి ఏంటి అని అంటే హరి కీర్తన చేసేదానికి కూడా వీరికి ఇది బద్ధకం, చేయలేకపోతున్నారు. మరి మానవులకు అన్నిటికంటే ఈజీగా హ్యాపీగా వారికి చేయగలిచేది ఏంటి, సో దట్ వారికి మళ్ళీ భగవద్ధామానికి పిలుచుకురావచ్చు అని ఆలోచిస్తే భగవంతుడికి తెలిసింది ఏంటి అని అంటే, ఎప్పుడైతే మహాప్రసాదే గోవిందే నామో బ్రాహ్మణి వైష్ణవే అని చెప్పిన శ్లోకాలు వస్తుందో అందరూ భక్తులందరూ లేచి కూర్చుంటారు. అరే ప్రసాదం స్టార్ట్ అయిపోయిందా, పదండి పదండి పదండి. కాబట్టి భగవంతుడు ఫిక్స్ అయిపోయారు అనమాట, ఇక్కడ మనం ప్రసాదం పెడితే చాలు అని. అందుకోసం అక్కడ ఏకాదశి దేవిని కూడా కట్టేసి ఉంచుతారు అనమాట. మామూలుగా అయితే ఏకాదశి నాడు ప్రసాదం, భగవంతుడికి నైవేద్యం పెట్టిన ప్రసాదం కానీ, అన్న ప్రసాదాలు కానీ, లేకపోయింది ఈవెన్ సత్యనారాయణ స్వామి ప్రసాదం కూడా ఆ రోజు ఏకాదశి నాడు స్వీకరించకూడదు. కానీ పూరిలోని ఏకాదశి రోజు కూడా అన్న ప్రసాదం స్వీకరించవచ్చు, ఆ రకంగా పెట్టేశారనమాట. సో ఈ రకంగా భగవంతుణ్ణి ఈ ఆరిట్లోని సరి సమానమైన వారు కానీ, అతని కంటే ఉత్తమమైన వారు కానీ ఇంకెవ్వరూ కూడా లేరు. వైరాగ్య భావం అంతా ఉన్నది భగవంతుడి దగ్గర. శ్రీరామచంద్ర ప్రభు రూపంలో ఉండేటప్పుడు ముందు రోజే రాత్రి పిలిపించి చెప్పారు, నాయనా శ్రీరామచంద్ర ప్రభు రేపు నీకు పట్టాభిషేకం అని. మొన్నటి తెల్లారి పిలిపించి చెప్పారు పట్టాభిషేకం అని అనుకున్నాను, కానీ ఇటువంటి పరిస్థితి వచ్చింది, నువ్వు అడవులకు వెళ్ళిపోవాలి, అది కూడా నార వస్త్రాలు వేసుకొని. అతను కనీసం ఒక్కసారి కూడా అడగలేదు ఎందుకు ఏమి అని. వెంటనే అతను వెళ్ళారు, నార వస్త్రాలు మార్చేసుకొని వచ్చేసారు. తన తండ్రి శోకిస్తున్నారు, గుండెలు బాదుకుంటున్నారు, నాయనా నేనేదో చెప్పాలి కాబట్టి చెప్పాను కానీ నన్ను విడిచిపెట్టి వెళ్ళొద్దు అని.
పుత్ర వియోగం శోకంలోని అతను ఆఖరికి ప్రాణాలను కూడా విడిచిపెట్టేశారు. ఆ రకంగా ఉండేవారు శ్రీరామచంద్ర ప్రభు, ఇంకా కృష్ణుడు కూడా. ఇక్కడంతా బృందావన్లోని అసలు మామూలుగా అయితే కృష్ణుడు బృందావన్ ఇది బ్రజభూమిని దాటి అక్కడికి వెళ్ళేవారు కాదంట. ఎందుకనంటే ఇక్కడ నా భక్తులు ఉన్నారు, భక్తి అనంటే ఈ బ్రజభూమిలో మాత్రమే, బ్రజభూమి దాటి ఒక్క అడుగు కూడా బయటికి వేసేవారు కాదు కృష్ణుడు. ఆ రకంగా ఉండే కృష్ణుడు. కానీ ఎప్పుడైతే ఇంకా పిలుపు వచ్చిందో, అక్రూరుల వారు పిలుచుకొని వెళ్ళేదానికి వచ్చారో, అప్పుడు వెంటనే బయలుదేరి వెళ్ళిపోయారు మథురాకి. సో ఇది వైరాగ్య భావం అంటే. కాబట్టి కృష్ణుడిని మించిన వాళ్ళు లేరు దాంట్లోని, లేక సరి సమానమైన వారు కూడా లేరు. యా, నెక్స్ట్ పర్సన్ ఇంకెవరైనా చదవండి. నెక్స్ట్ పారాగ్రాఫ్. శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. భగవాను లీలలు మానవ నేత్రములకు గోచరం లేనప్పుడు అవి ప్రాకృతములని పిలువబడును, గోచరములు కానప్పుడు అవి అప్రాకృతములని పిలువబడును. సూర్యుడు ఎన్నడను ఆకాశమును వీడినట్లుగా వాస్తవమునకు శ్రీ కృష్ణ భగవాని లీలలెన్నడను ఆగవు. సూర్యుడు ఆకాశం నందలి తన సరైన కక్షలో సదా నిలిచి ఉన్నను మన పరిమిత దృష్టికి కొన్ని మార్లు గోచరించుచు మరికొన్ని మార్లు గోచరించకుండును. అదే విధంగా భగవానుని లీలలు ఈ విశ్వం నందో లేక వేరొక విశ్వం నందో సదా కొనసాగుచూనే ఉండును. అనగా శ్రీ కృష్ణ భగవానుడు దివ్యమగు ద్వారకా ధామం నుండి అంతర్ధానం చెందినప్పుడు అచ్చట గల జనుల దృష్టి నుండి అంతర్ధానం చెందినాడని మాత్రమే భావము. మర్త్యలోకం నందలి లీలలకు అనువైనట్టి అతని దివ్య దేహము వైకుంఠ లోకం నందలి వివిధ విస్తారములతో పోల్చినచో గౌణమైనదని మాత్రం తప్పుగా భావించరాదు. మర్త్యలోకం మందు దేవదేవుని లీలలు వైకుంఠ లోకంలందు ప్రదర్శితమగు అతని కరుణను అతిశయించుననడి భావనలో భౌతిక జగమునందు ప్రకటమయ్యేది అతని దేహము పరమోత్కృష్టమగు దివ్యత్వమును గూడియున్నది. వైకుంఠ లోకంలందు భగవానుడు నిత్య ముక్తులైన జీవులయడ కరుణామయుడై ఉండును. కాని మర్త్యలోకమందలి లీలలు యందు అతడు నిత్యబద్ధులైన పతితుల ఎడను కరుణామయుడై ఉండును. అంతరంగిక శక్తి యోగమాయ ద్వారా మర్త్యలోకమందు అతడు ప్రదర్శించిన శ్రేష్టమగు షడ్విభూతులు వైకుంఠ లోకం నందు దుర్లభములై ఉన్నవి. అనగా శ్రీ కృష్ణ భగవాని లీలలు ఆధ్యాత్మిక శక్తి ద్వారానే ప్రదర్శితమైనవి కాని భౌతిక శక్తిచే కాదు. అతని రాసలీల యొక్క శ్రేష్టత మరియు 16,000 మంది రాణులతో కూడిన అతని గృహస్థ జీవనపు శ్లాఘ్యత వైకుంఠం నందలి నారాయణునికి సైతము పరమాద్భుతంలై ఉండును. ఈ మర్త్యలోకం నంది జీవులకు సైతం నిక్కముగా అట్లే అవి పరమాద్భుతంలై ఉండును. శ్రీరాముడు, నృసింహుడు, శ్రీవరాహుడు వంటి ఇతర అవతారములకు సైతము ఆ దేవదేవుని లీలలు అద్భుతంలై ఉండును. ఆ దేవదేవుని విభూతి ఎంతటి పరమోత్కృష్టమైనదనగా అతని లీలలు వైకుంఠనాథునికి శ్రీకృష్ణునికి అభిన్నుడు చేత కూడా ఆరాధించబడినవి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదములు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. నా వాయిస్ సో ఓకే. ప్రకృత అప్రకృత. అపరాకృత అంటే భగవంతుడు మన ముందు కనిపించినప్పుడు ప్రకృత అంటే ప్రకటము. సో ప్రకట అప్రకట. సో మనకేంటనంటే ప్రకటమైనటిది మన కళ్ళ ముందు నడిచేటి అండ్ లేదు అని కాదు. ఒకవేళ అతను లేరు అని అంటే అక్కడ యాక్చువల్గా అతను లేరు అని కాదు, మనకి కనిపించట్లేదు. సో చీకట్లోని ఏ రకంగా అయితే మనకి సూర్యుడు ఉండనప్పుడు మనకి చీకటి అయిపోతుంది, మనకి కళ్ళకు కనిపించట్లేదు అంటే దాని అర్థం ఏంటి అని అంటే సామాన్లు అక్కడ ఏవి లేవు, అక్కడ వస్తువులు లేవు, మనుషులు లేరు అని కాదు.
జస్ట్ ఓన్లీ థింగ్ ఈజ్ మనకి దృష్టికి గోచరించట్లేదు, వాళ్ళు కనిపించట్లేదు. సో మళ్ళీ ఎప్పుడైతే వెలుతురు వస్తుందో మళ్ళీ కనిపిస్తారు వాళ్ళు. ఆ రకంగా భగవంతుడు అక్కడ లేరు అనంత మాత్రాన యాక్చువల్ గా లేరు అని కాదు. సో భగవంతుడు నిత్యం ఏదో ఒక లోకంలో ఉంటూనే ఉంటారు. So it should not be misunderstood that his transcendental body, which is just suitable for his pastimes in the mortal world, is in any way inferior to his different expansions in Vaikuntha lokas. So Vaikuntha lokalki, in fact, atani shariram anedi మామూలుగా మనకి దీని లాంటిది కాదు, అది ఆల్రెడీ అందరికీ తెలుసు. కాకపోతే మూర్ఖ జనులు ఏంటి అని అంటే అతను మామూలుగా మానవ శరీరం తీసుకొని ఉన్నారు కాబట్టి అతన్ని మానవుడు అని అనుకుంటారు. ఆ శ్లోకం ఎవరికి తెలుసు? మూర్ఖులు అతను మామూలుగా మనలాగే మానవ శరీరం తీసుకున్నారు కాబట్టి కరెక్ట్. చెప్పండి చెప్పండి మాతాజీ. అవజానంతి మానుష్యం తనుమాశ్రితం పరంభావమజానం మమ భూత మహేశ్వరం. భూత మహేశ్వరం, కరెక్ట్. అవజానంతి మామూడ అంటే జానాతి, అజానాతి, అవజానాతి. సో 3 పదాలు ఉన్నాయి. జానాతి అంటే తెలుసు, అజానాతి అంటే తెలియదు వారికి, అవజానంతి అంటే తెలిసి కూడా వారు అంటే వారు వింటారు, తెలుసుంటుంది ఎవరో ఒకరి ద్వారా, కానీ అయినప్పటికీ అదేం కాదులే గాని అన్నట్టుగా తీసి పడేయడం. సో ఈ రకంగా మూడులు అవజానంతి మామూడ. సో కావలసుకునే వారు ఏంటి అని అంటే ఈయన దేవాది దేవుడా, భలే చెప్పేవులే నువ్వు, కానీ నువ్వు వెళ్ళి నీ పని చూసుకో అన్నట్టుగా అనుకుంటారు వాళ్ళు. కాబట్టి ఎందుకు అని అంటే మానుషీం తనుమాశ్రిత, మనిషిలాగా అతను కూడా శరీరం తీసుకున్నారు కాబట్టి అతను సర్వసాధారణమైన మానవుడే అని అనుకుంటారు. కానీ పరంభావం అజానంతో, సో మమభూత మహేశ్వరం, భగవంతుడే దేవాది దేవుడు, అతనే సంపూర్ణ విశ్వానికి కూడా అతనే కారకుడు అనే విషయాన్ని వారు తెలుసుకోలేరు. కాబట్టి అటువంటి వారికి భగవంతుడు ఎప్పటికీ కూడా గోచరించరు. సో 4 రకాల వారికి భగవంతుడు కనిపిస్తారు, భగవంతుడిని వారు కొలుస్తారు. మిగతా 4 రకాల వారు భగవంతుడిని వారు కొలవరు. సో అది తర్వాత చూద్దాం ఎవరు ఆ 4 అనేసి ఆల్రెడీ తెలుసు మీకు. సో భగవంతుని యొక్క ఇవంతా కూడా ఏంటి అని అంటే ఈ లక్షణాలవంతా కూడా దానివల్ల అందరూ కూడా ఇన్ఫాక్ట్ అది మిగతా రూపాలు కూడా భగవంతుని రూపాలు ఎన్నో రూపాలు తీసుకున్నారు. మత్స్య, కూర్మ, వరాహ, ఇంకా ఈ రకంగా సింహ, నరసింహ రూపం అవంతా. కాకపోతే వాటన్నిటిలో కంటే కూడా కృష్ణుడు రూపం ఏదైతే అతని స్వరూపం అతను ఉన్నారో అతన్ని కృష్ణుడిని మాత్రం మిగతా అన్ని రూపాలు పురుష అవతారాలు. అవన్నీ కూడా మిగతా మనమందరం కూడా యాక్చువల్గా చెప్పాలి అంటే మనం పురుషులం కొంతమంది అనుకుంటారు, కానీ మనం ఎవరం పురుషులం కాదు. కృష్ణుడు ఇంకా కృష్ణుడి యొక్క రూపాలు మాత్రమే పురుష. మిగతాదంతా కూడా ప్రకృతి, ఇంకా మనమంతా కూడా స్త్రీ రూపమే మనమంతా కూడా. కాకపోతే మనకేంటి అని అంటే భగవంతుడు పురుష రూపము, అండ్ ఆ పురుషులలోకి కూడా కృష్ణుడు పురుషోత్తముడు. సో కాబట్టి అందుకోసమని కృష్ణుడిని మాత్రమే పురుషోత్తమ అని అంటారు. సో పురుషోత్తమ అనే దానికి శ్లోకం ఉన్నది, ఎవరికైనా తెలుసా అది? యోమామేవ సమ్మూఢ కవి. కరెక్ట్. యోమామేవ సమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్భజతి మాం సర్వభావేన భారత. సో కృష్ణుడిని అందుకోసమని పురుషోత్తమ అని అంటారు. ఇంకెవ్వరిని కూడా పురుషోత్తమ అని పిలవరు. శ్రీరామచంద్ర ప్రభు అవతారం కానీ లేక ఇంకే అవతారం అయినా సరే కూడా పురుషోత్తమ అని మాత్రం పిలవరు. కృష్ణుడి రూపం మాత్రమే పురుషోత్తమ. ఓకే, ఇక్కడితో మనం విరామం తీసుకుందాం, రేపు మిగతాది చూద్దాం. ఓకే, వంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవేంద్ర నమాచార్య శ్రీల హరిదాస్